ఉపనిషత్తు 2వ మంత్రం నుండి ఈరోజు చూడబోతున్నాము. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్ ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగి రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ హరే హరే కృష్ణ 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 హరే కృష్ణ కృష్ణ హరే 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 రామ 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 హరే హరే. హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ హరే రామ రామ హరే రామ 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 హరే హరే. హరే కృష్ణ. అందరికి మొదటి మంగళాచరణం కానీ మొదటి మంత్రంలో చూసినది కానీ ఏమైనా మీకు గుర్తుంటే గనక చాట్ బాక్స్లో పెట్టడానికి ప్రయత్నించండి, చూద్దాము. ఒక్క పాయింట్ అయినా, ఎక్కువ మాటలు లేదంటే కనీసం 1 or 2 మాటల్లో అయినా ఏమైనా చెప్పగలిగితే పెట్టండి, చూద్దాం. సమస్తము భగవంతుని చేతనే నియంత్రించబడి ఇక్కడ ఓకే, సో మొదటి మంత్రంలో మనం చూసింది మంగళాచరణం. అంటే ఈ ఓం పూర్ణమదం పూర్ణమిదం పూర్ణాత్ పూర్ణముదచ్యతే పూర్ణస్య పూర్ణమాదాయ పూర్ణమేవావశిష్యతే. సో పూర్ణమదం అది పూర్ణమే, ఇది పూర్ణమే. పూర్ణం ఇదం అంటే ఇది పూర్ణమే. ఏమిటి అది ఇది అంటే పూర్ణస్య పూర్ణమాదాయ పూర్ణాత్ పూర్ణం ఉదచ్యతే. పూర్ణమది ఇది పూర్ణమే. పూర్ణాత్ పూర్ణం నుండి పూర్ణం ఉదచ్యతే పూర్ణమే పుడుతుంది. పూర్ణం ఏదైనా ఉంది అంటే దాని నుంచి వచ్చేదంతా కూడా పూర్ణమే. పూర్ణస్య అంటే పూర్ణం నుండి పూర్ణం ఆదాయ కొంత తీసినా కూడా పూర్ణమేవా పూర్ణమే తప్పకుండా అవశిష్యతే మిగులుతుంది అని అర్థం. సో పూర్ణం నుండి కొంత భాగం తీసినా కూడా పూర్ణమే మిగులుతుంది. సో మనం ఏం చెప్పుకున్నా, ఇది గణిత శాస్త్రానికి ఆపోజిట్. గణిత శాస్త్రంలో ఏం చెప్తాము, ఒక యాపిల్ ఉంది అంటే సగం కట్ చేసామంటే సగమే మిగులుతుంది కదా. ఒక బత్తాయి పండు ఉందంటే ఒక పావు తీసామంటే ముప్పావు మిగులుతుంది.
కానీ ఇది అలా కాదు. పూర్ణం ఎలా ఉంటుంది అంటే దాని నుండి ఎంత తీసినా ఇది పూర్ణంగానే ఉంటుంది, తీసినది కూడా ముక్కలాగా ఉండదు, అది కూడా పూర్ణమే. కాబట్టి అది భగవంతుడి యొక్క తత్వము. మరి ఆయనలో నుండి వచ్చినటువంటి మనం అందరము ఆయనలో చిన్న అంశలం అయినా కూడా మరి ఆయన అందరిలోనూ ఉన్నారు. సో అందుకని ఆ విషయాన్ని చెప్తున్నారనమాట. సో అది నాగరాజ్ ప్రభుజీ ఫస్ట్ శ్లోకం చెప్పారు. వెరీ గుడ్. నెక్స్ట్ ఇది మంగళాచరణం. భగవంతుడు సంపూర్ణుడు. అది అందుకని ఇది పూర్ణమదం పూర్ణమిదం. అనురాధ మాతాజీ వెరీ గుడ్. సో ఆయన యొక్క సంపూర్ణ తత్వం పూర్ణం. ఇంకా ఎన్ని తీసినా ఎంత తీసినా పూర్ణం పూర్ణమే, తీసింది కూడా పూర్ణమే అని చెప్పి, అంటే ఆయన యొక్క అంశ కూడా పూర్ణమే, పరిపూర్ణం. కాబట్టి మరి ప్రతి జీవి కూడా అంత పర్ఫెక్ట్గా శరీరం కానీ ఇవన్నీ పనిచేస్తున్నాయి, వాటికి చైతన్యంతో అవి జీవించగలుగుతున్నాయి అంటే భగవంతుడి యొక్క ఆ శక్తి ఉండబట్టే ఆయన అంశ. తర్వాత మొదటి మంత్రంలో ఈశావాస్యం ఇదగం సర్వం యత్కించ జగత్యాం జగత్ ఏన త్యక్తేన భుంజీద మాగృత కస్య స్విద్ధనం. సో ఈ విశ్వంలో ఉన్న సర్వస్వం కూడా జగత్యాం జగత్ అంతా కూడా అవాస్యం అంటే ఈశా అవాస్యం భగవంతుడి చేత నియమించబడుతోంది. ఈశావాస్యం ఇదం జగం అంటే ఈ జగత్తంతా భగవంతుడి చేత నిర్వహించబడుతోంది అని అర్థం. సర్వం యత్కించ ఇదంతా కూడా ఏదైతే ఈ జగత్యాం జగత్ ఈ జగత్తులో మొత్తం కదిలేది కదలనిది అన్నీ కూడా తేన త్యక్తేన ఆయన చే కేటాయించబడిన అంశాన్ని మనం భుంజీద అంగీకరించాలి. మా గృద అంటే మనం స్వీకరించకూడదు. ఏది అస్య స్విద్ధనం అంటే ఇతరుల యొక్క ధనాన్ని మనం స్వీకరించకూడదు. ఆయన మనకి ఇచ్చినది వరకు మనం తీసుకోవాలి. సో ఆయన మనకి ఇచ్చినది ఏమిటి అంటే దీని అర్థం దురాశ అనేది వద్దు. ఇంకా ఇంకా ఏదో కావాలి, ఎన్నో తరాల కూడబెట్టాలి అని అట్లా అనుకోవద్దు. మనకు కావాల్సినంత వరకు మనం తీసుకోవాలి. ఎందుకు అంటే మిగిలినవి మిగిలిన వాళ్ళకు అవసరమైనందుకు వినియోగించబడుతున్నాయి. కాబట్టి ఈ విశ్వమంతా భగవంతుడిచే నియమించబడింది. ఆయన అందరికీ అందాలి అని చెప్పి ఈ వస్తువులన్నిటినీ కూడా సృష్టించారు. కాబట్టి మనం మానవులు మన కోసం కేటాయించబడిన మాత్రమే తీసుకోవాలి. మిగిలినవి మరి మనం ఇతరుల వస్తువులను తీసుకున్నట్లుగా ఉంటుంది మనం అత్యాశకు పోతే. కాబట్టి ఇతరుల వస్తువులు స్వీకరించకూడదు. అవి ఎవరికి చెందినవో తెలుసుకుని ఉండాలి. అంటే మనం ఏమనుకుంటాం, మనమేమి వేరే వాళ్ళు తీసుకోవడం లేదు కదా, మనమే కదా ఇవన్నీ కొనుక్కున్నాం, మనమే అనుకుంటాం. ఇక్కడ అర్థం ఏమిటి అంటే నీకున్న దానికంటే ఎక్కువ కావాలి అని అత్యాశపడుతూ ఇంకా ఇంకా సంపాదన కావాలనుకోవడం, వస్తువులు కావాలనుకోవడం కూడా నువ్వు ఆపు. ఎందుకంటే నీకు అవసరమైనంత వరకు నువ్వు ఉండు, కావలసినవి నువ్వు కొనుక్కో, అంతవరకు జీవించు. దురాశ వద్దు, అత్యాశ వద్దు. ఎవరికి ఏది చెందాలో అది వాళ్ళకి చెందుతుంది, అంతా నాకే కావాలనే దురాశ వద్దు అని చెప్తున్నారు. ఉదాహరణకి ఏం చెప్పుకున్నాము, ఒక వడ్ల బస్తా ఉంటే పక్షి కావలసినంత వరకు తిని వెళ్తే అది రోడ్డు మీద ఉంటే ఎవరిదో ఎక్కడైనా దొరికినా మరి మనిషి అయితే మొత్తం తీసుకువెళ్ళాలని చూస్తాడు. కానీ జంతువులు కూడా వాళ్ళకి కావలసినంత వరకే తీసుకుంటాయి అని మనం ఒక ఎగ్జాంపుల్ చెప్పాం. ఇక రెండో మంత్రంలో వెరీ గుడ్. సో నాగరాజ్ ప్రభుజీ ఆ సెకండ్ మంత్రంలో చేతన వస్తువులన్నీ భగవంతుడికి చెందినవి, ఆయన చేతే నియమింపబడినవి. వెరీ గుడ్, కరెక్ట్. సో భగవంతుడు సచ్చిదానందుడు. అనురాధ మాతాజీ కరెక్ట్, వెరీ గుడ్. నాగరాజ్ ప్రభుజీ మానవుడు తనకు కేటాయించబడిన వస్తువులను మాత్రమే తీసుకోవాలి, మిగతావి ఎవరివో ఎవరికి చెందినవి అని తెలుసుకుని ఉండాలి. వెరీ గుడ్, ఎక్సలెంట్. సరితా మాతాజీ దేవాది దేవుడు పరిపూర్ణుడు. వెరీ గుడ్, బాగా భగవంతుడు పరిపూర్ణుడు. నీరజ మాతాజీ. రాజేశ్వరి మాతాజీ వైకుంఠం కంటే బృందావనం. ఇది మాతాజీ మనం ఎక్కడ చూసామంటే ఉపదేశామృతంలో లాస్ట్ శ్లోక ఇది. ఇప్పుడు మనం ఈశోపనిషత్తులోకి వచ్చాం. ఇది మీరు చెప్పింది కరెక్టే. ఈ వైకుంఠం కంటే బృందావనం, బృందావనం కంటే మరి గోవర్ధనగిరి కంటే కూడా వైకుంఠం కంటే
మధుర కంటే బృందావనం, బృందావనం కంటే గోవర్ధనగిరి, గోవర్ధనగిరి కంటే రాధాకుండ. అది ఆర్డరు. అది ఈశోపనిషత్తులో లాస్ట్ శ్లోక. ఓకేనా? ఇది మనం ఇప్పుడు ఎక్కడున్నాము అంటే అది ఉపదేశామృతంలో ఆఖరి శ్లోకం, లాస్ట్ మంత్రం. ఇది మనం ఈశోపనిషత్తు ప్రారంభించామన్నమాట. సో రెండవ మంత్రంలో ఈరోజు ఏం చూద్దాము? కుర్వన్నేవేహ కర్మాణి జిజీవిష్యేచ్ఛతగం సమా ఏవం త్వయి నాణ్యతేతోస్తి న కర్మ లిప్యతే నరే. సో మనిషి ఆ విధంగా కర్మలు చేస్తూనే మరి 100 సంవత్సరాలు ఉండాలని ఆశించవచ్చు. అలాంటి కర్మ అతన్ని కర్మశాసనానికి బంధించదు. మనిషికి ఇంతకంటే వేరే మార్గం లేదు. సో ఎలా ఆ రకంగా కర్మలు చేస్తూనే కొన్ని 100 సంవత్సరాలు జీవించాలని ఆశించవచ్చు. అలాంటి కర్మ అతన్ని కర్మశాసనానికి బంధించదు. ఎప్పుడు ఈ రకంగా కర్మలు చేస్తూ మనం ఉండాలి అనుకోవడంలో కర్మబంధాలు ఏర్పడవు. అంటే ఎక్కువ రోజులు జీవించాలి అనే కోరిక ఉన్నప్పుడు ఆ కోరిక తప్పు కాదు, కానీ ఎప్పుడు అది తప్పంటే ఆ కోరిక బంధాలను కలిగించదు. కానీ ఎప్పుడు బంధాలు కలిగిస్తుంది? ఎక్కువ రోజులు ఎందుకు ఉండాలనుకుంటాం? సాధారణంగా ఏదో జీవితాన్ని అనుభవించాలి, ఇంకా సుఖాలు అనుభవించాలి, ఇంకా మన పిల్ల పాపల వాళ్ళ పెళ్ళిళ్ళు, వాళ్ళ పిల్లలు, వాళ్ళ సంతానం ఇవన్నీ చూడాలి, జీవితంలో సుఖాలు అనుభవించాలి అనే ఉద్దేశంతో జనరల్గా ఎక్కువ కాలం బ్రతకాలి అనుకుంటూ ఉంటారు. కానీ అది కర్మబంధాలు. అంటే ఫలితం కోసం మనం కోరుకుంటున్నాం, ఆ ఫలితం కోసం తప్పకుండా కర్మబంధాలు ఏర్పడతాయి. ఇలా గనక మనం ఉండాలి అనుకుంటే కర్మలు చేస్తూ ఈ విధంగా ఎక్కువ రోజులు ఉండాలని ఈ రకంగా కర్మలు చేస్తూ అనుకుంటే కర్మబంధాలు మనకు ఏర్పడవు అంటున్నారు. ఏ రకంగా? ఇలా అవసరమైనంత వరకే తీసుకుని మిగిలినది మనది కాదు, ఎవరిదో తెలుసుకుని వాళ్ళకి వదిలేయాలి అనేటటువంటి భగవంతుడే ఇవన్నీ ఇచ్చారు. మనం మనకి కేటాయించవలసినంత వరకు, అంటే దురాశ లేకుండా నువ్వు గనక జీవిస్తే నువ్వు ఎక్కువ సంవత్సరాలు ఉండాలనుకున్నా నీకే కర్మబంధాలు ఉండవు. సో నువ్వు ఏ పని చేసినా అత్యాశ దురాశ లేకుండా నువ్వు గనక జీవించగలిగావు అంటే నీకు ఎన్ని సంవత్సరాలు ఉన్నా కూడా నీ కర్మబంధాలు ఏర్పడవు. సో ఇప్పుడు లైఫ్లో మనం కొన్ని సంవత్సరాలు ఉన్నప్పుడు మరి ఎప్పుడైనా సరే ప్రతిఫల వాంఛతో చేసినప్పుడు కర్మబంధాలు ఏర్పడే అవకాశం ఉంటుంది, ఏర్పడతాయి. ఎప్పుడైతే ప్రతిఫల వాంఛలు లేకుండా పనులు చేయగలుగుతామో కర్మబంధాలు ఆ పనికి ఏర్పడవు అనేది చూసాం. చివరికి ఆ మార్గంలో మనం పరిపూర్ణతకు వచ్చిన తర్వాత మరి కర్మబంధాలన్నీ కూడా, మరి ప్రీవియస్ కర్మబంధాలు కూడా దగ్ధమైపోతాయి. కానీ అలా మనం ఎన్ని సంవత్సరాలు ఉన్నా కూడా ఏ కర్మబంధాలు ఏర్పడవు. ఎందుకంటే మనం ప్రతిఫలాసక్తి కోసం చేయడంలా, మనకు అవసరమైనంత వరకు తీసుకుని ఏదో జీవిస్తున్నాము. ఇంకా కావాలని కూడబెట్టాలనే ఆసక్తి లేదు, ఇంకా ఏదో దాచుకోవాలనే ఆసక్తి లేదు, ఏదీ లేదు. కాబట్టి నీకు ఆ ప్రతిఫలాసక్తి తగ్గింది కాబట్టి, నీకు ఆ కోరికల మీద వాంఛలు తగ్గాయి కాబట్టి నీకు ఆ ప్రతిఫలం మీద ఆసక్తి ఉండదు, తద్వారా నీకు బంధాలు ఏర్పడవు. కాబట్టి ఈ రకంగా తృప్తిగా దురాశ లేకుండా జీవించావు అంటే నీకు కర్మబంధాలు కూడా ఏర్పడవు అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారనమాట. ఈ రకంగా కర్మలు చేస్తూ ఉంటే, అంటే ఈ రకమైన మనస్తత్వంతో గనక మనం పనులు చేస్తూ జీవిస్తే అప్పుడు అతన్ని కర్మశాసనం బంధించదు. ఇంతకంటే వేరే మార్గం లేదు అంటున్నారు మనిషికి. సో కర్మబంధాలు ఏర్పడకూడదు అంటే ఎలా ఉండాలి అంటే ఈ రకంగా తృప్తిగా అవసరమైనంత వరకు మాత్రమే మనకి ఏర్పరచుకుని ఇంకా ఏదో కావాలనే ప్రాకులాటను వదలగలిగితే మనం కర్మబంధాలు ఏర్పరచుకోకుండా ఉంటాం. ఇంతకంటే మానవుడికి వేరే మార్గం లేదు కర్మబంధాలు ఏర్పరచుకోకుండా ఉండడానికి అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. సో అన్నీ కూడా మరి మనకి మానవ జన్మ వచ్చింది అంటే మరి మనకి ఇవన్నీ అర్థం చేసుకుని ఈ ముక్తులం కావడానికి జనన మరణ చక్రం నుంచి ఆ అవసరమైనటువంటి జ్ఞానం తెలుసుకునే అవకాశం మానవ జన్మలోనే ఉన్నది.
కాబట్టి ఈ జన్మ వచ్చింది కాబట్టి మనం ఆ అవకాశాన్ని వినియోగించుకుని మరి భగవంతుడి యొక్క తత్వాన్ని తెలుసుకుని ఈ ఈ అత్యాశ అనేది మనకి ఏ విధంగా కర్మబంధాలు కలిగిస్తుందో భగవద్గీతలో కూడా చెప్పడం జరిగాయి. సో కర్మ, వికర్మ, అకర్మ అని అక్కడ చూసాం. కాబట్టి అకర్మ అంటే ఎప్పుడైతే మనం బంధాలను కలిగించుకోకుండా, ప్రతిఫలాసక్తి లేకుండా నా బాధ్యత అనుకుని పని చేస్తే కర్మబంధాలు ఏర్పడవు. అది అకర్మ అవుతుంది. అకర్మ అంటే పని చేయకుండా కూర్చోవడం కాదు. పని చేసినా ఆ బంధాలు మనకు ఏర్పడకుండా చూసుకునే విధంగా పనిచేస్తే అది అకర్మ అవుతుంది. సో ఆ రకంగా జీవించాలి. మరి అందుకని కొన్ని విషయాలు ఇక్కడ చెప్తున్నారు. దానికి ప్రాక్టికల్గా ఏం చేయాలి అంటే మరి మనం భగవంతుడికి అర్పించి ఆహారాన్ని తీసుకోవడం, అన్నీ ఆయనకు అర్పించి చేస్తే మనకి ప్రతిఫలాసక్తి లేకుండా కర్మబంధాలు ఏర్పడవు. సో ఎగ్జాంపుల్గా భోజనం చేసిన మనం ముందు ఆయనకు అర్పించి నైవేద్యం ఆ తర్వాత తీసుకోవాలి అని చెప్పి ఇక్కడ చెప్తున్నారు. సో అది మనం చూసినటువంటి రెండవ మంత్రం. కాబట్టి ఈ రకంగా పనులు చేస్తూ ఉంటే మరి కర్మబంధాలు ఏర్పడవు. మనిషికి ఇంతకంటే వేరే మార్గం లేదు. కర్మబంధాలు ఏర్పరచుకోకుండా ఉండాలి అంటే నువ్వు తృప్తితో జీవించు, కోరికలను తగ్గించుకో, ఇంకా ఇంకా కావాలనే దురాశను వదులుకో. నీకు అవసరమైనంత వరకు తీసుకున్నంత కాలం నీకు ఏ కర్మబంధాలు ఏర్పడవు. నీ జీవనాన్ని గడపడానికి, నీకు అవసరమైనంత వరకు నీ బాధ్యతలు నువ్వు నిర్వర్తించడానికి అని చెప్పి ఇక్కడ చెప్తున్నారనమాట. తర్వాత మరి అందుకే మరి కొంతమంది మామూలుగా ఉండే వాళ్ళందరం ఏదో లోకంలో మన అందరూ గుర్తించాలి, అందరూ మనకి తర్వాత స్వర్గం వెళ్ళి మంచి సుఖాలు అనుభవించాలి అని, లేదా మనల్ని అందరూ పొగడాలని సత్కర్మలు మంచి పుణ్యకార్యాలు చేస్తారు. కానీ దాన్ని ఏదో ఒక వెనక ఇది ఉంటుంది, పేరు తెచ్చుకోవాలనో పుణ్యం తెచ్చుకోవాలనో ఏదో ఒకటి. కానీ నిజంగా బుద్ధిమంతులు ఈ కర్మఫలాల నుంచి పూర్తిగా విముక్తి చెందాలని కోరుకుంటారు. కాబట్టి పాపమైన పుణ్యమైన రెండు కూడా భౌతిక ప్రపంచానికి తీసుకొస్తాయి మనల్ని. పుణ్యం అయితే స్వర్గానికి వెళ్ళి కొన్నాళ్ళు ఉండి మళ్ళీ తిరిగి వస్తాం. కాబట్టి అందుకని తెలివిగల వాళ్ళు, వివేకవంతులు, తెలివిగల వాళ్ళు కూడా కాదు, జ్ఞానం ఉన్నవాళ్ళు, వివేకవంతులు అసలు కర్మఫలాల నుంచి పూర్తిగా విముక్తిని పొందాలని కోరుకుంటారు. అప్పుడు మళ్ళీ ఈ భౌతిక ప్రపంచంలోకి వచ్చే అవసరం లేకుండా. కాబట్టి ఈశోపనిషత్తులో అలాగే గీతోపనిషత్తులు అంటే భగవద్గీతలో కూడా ఈ ఉపనిషత్ సారం కాబట్టి భగవద్గీత ఇదంతా కూడా వివరంగా మనం అక్కడ కూడా చూసాం. కాబట్టి ఎవరు కూడా పనులు చేయకుండా కర్మఫల త్యాగాన్ని సాధించలేరు. సరే ఇదేదో పనులు చేస్తే మన కర్మబంధాలు అంటుకుంటాయి అంటున్నారు, పని చేయకుండా కూర్చుందాము అంటే అదే మరి అది అకర్మ అవ్వదు. అప్పుడు నీ బాధ్యతలను నువ్వు వదిలివేసిన వాళ్ళు అవుతారు. కాబట్టి అది అసలు పాపం కూడా. కాబట్టి మనం పనులు చేస్తూనే ఉండాలి, చేస్తూనే ప్రతిఫలాసక్తి లేకుండా మనం చేయగలిగినప్పుడు మనకి బంధాలు అనేవి ఏర్పడవు అని చెప్పి చెప్తున్నారు. సో అందుకనే అన్ని భగవదర్పితం, కృష్ణార్పణ అనుకుంటూ మనం అన్నీ చేసి ఇది నా కోసం అనుకోకుండా భగవంతుడి కోసం అన్న విధంగా చేయగలిగితే మరి మనం తప్పు చేయము ఆ మార్గంలో వెళ్తే. అలాగే మరి మనం ప్రతిఫలాసక్తిని కూడా క్రమేణా తగ్గించుకుని అవసరమైనంత వరకే దేనికైనా మనం తీసుకోవాలని అనుకుంటూ ఉంటాం. ఇక మూడవ మంత్రం, ఇది రెండవ మంత్రం. ఫస్ట్ మంత్రంలో భగవంతుడు ఇచ్చినది మనం ఎంతవరకు అవసరమో అంతవరకు తీసుకోవాలి. ఆయన అందరికీ ఇచ్చారు ఈ వనరులు, మన ఒక్కరికే ఇవ్వలేదు. కాబట్టి మనకు కావాల్సింది మనం తీసుకుంటే మిగిలిన వాళ్ళు తీసుకుంటారు అనే భావం. అత్యాశ వద్దు. రెండవది, ఈ రకంగా గనక నువ్వు పనులు చేస్తూ ఉంటే ఎన్ని సంవత్సరాలు ఉన్నా నువ్వు కర్మబంధాలు ఏర్పడవు. ఇంతకంటే కర్మబంధాలు ఏర్పరచుకోకుండా ఉండాలి అంటే మనిషికి ఇంతకంటే వేరే మార్గం లేదు. ఎంతకంటే అంటే దురాశ లేకుండా, మరి కోరికలు అత్యాశ లేకుండా నీకు అవసరమైనంత వరకే ఉంటే చాలనే తృప్తితో ఉండగలిగితే. ఇక మూడవ మంత్రంలో అసూర్యానామతే లోక్య అంధేన తమసావృతాః
తాగంస్తే ప్రేత్యాభిగచ్చంతి ఏకే చాత్మహనో జనాః. సో అసూర్యానామ అంటే అసురులు అంటే రాక్షసులకు సంబంధించినవి అనే పేరుతో ఉన్నటువంటి లోకాలు అంటే రాక్షస లోకాలు అంధేన తమసావృత అంధకారం చేత అంటే అజ్ఞానంతో తమస్సుతో చీకటితో ఆవృతమై ఉంటాయి, నిండిపోయి ఉంటాయట. అంటే రాక్షస దానవ అసుర లోకాలు అజ్ఞానంతోనూ చీకటితోనూ నిండి ఉంటాయి. తాగంస్తే అంటే తాన్ తే ఆ అసుర లోకాలను ప్రేత్య మరణించి అభిగచ్చంతి పొందుతారు. ఏకే ఎవరైనా సరే, ఏకే చ ఆత్మహనః ఆత్మను చంపుకున్న జనులు. సో ఆత్మను చంపుకున్న జనులు ఇటువంటి లోకాలను పొందుతారు, వాళ్ళు అక్కడికి వెళ్తారు. ఎటువంటి లోకాలు? అసూర్యానామతే లోక రాక్షస లోకాలనే అనే పేరుతో పిలువబడే అంధకార బంధురమైన చీకటితో ఆవహించబడ్డటువంటి లోకాలలోకి ఎవరు వెళ్తారు అంటే ఆత్మను చంపుకున్న వాళ్ళు ఇటువంటి లోకాలకు వెళ్తారు. సో అజ్ఞానంతో చీకటితో నిండి ఉంటాయి ఈ రాక్షస దానవ ఆసుర లోకాలు, అసురీ లోకాలు. అక్కడికి ఎప్పుడైతే ఆత్మను చంపుకుంటామో అప్పుడు మనం ఇటువంటి లోకాలకు వెళ్తాము. ఆత్మను చంపుకునే వారు ఎవరైనా తప్పకుండా విశ్వాసహీనము అంధకారంతో నిండిన తమోమయ ప్రపంచాలనబడే లోకాలకు వెళ్తారు. మరి అంతే కదా, ఆత్మను చంపుకున్నారంటే మరి వాళ్ళు ఎటువంటి వాళ్ళు? అజ్ఞానంలో ఉన్నారు, అంధకారంలో ఉన్నారు, తమోగుణంతో ఉన్నారు. కాబట్టి వాళ్ళకు తగ్గ లోకాలకి వాళ్ళు వెళ్తారు. సో మనం ఆ రకంగా ఆత్మను చంపుకున్నప్పుడు ఆత్మను చంపుకునే నేచర్ ఎక్కడుంటుందో అక్కడికే వెళ్తాం. యద్భావం తద్భవతి అని మనం ఎన్నోసార్లు చెప్పుకున్నాం. మనం ఏది ఆలోచిస్తే అదే అవుతాం. సో అంధకార ఆత్మహీనంగా ఆత్మను చంపుకునే విధంగా ప్రవర్తించినా ఆలోచించినా దానికి తగ్గ లోకాలే మనకి ప్రాప్తమవుతాయి. అది. సో ఆత్మను చంపుకోవడం అంటే మరి ఈ రకమైన దానవ ప్రవృత్తితో ఉండడము. సో ఆత్మను చంపుకున్న వాళ్ళు ఈ రాక్షస లోకాలకు వెళ్తారంటున్నారు. అసలు వీళ్ళు ఎవరు, ఏమిటి, వీళ్ళు ఆత్మ ఎలా చంపుకున్నారు అనే డౌట్ కనుక వస్తే మరి మనం మానవులం ఉన్నాము అంటే మరి ఇక్కడ మనం జంతువుల కంటే మనకి ఆలోచన జ్ఞానం ఎక్కువ ఉన్నది, మనకి నాలెడ్జ్ కూడా ఎక్కువ ఉంది. పాపం వాటికి చదవడం రాయడం ఇవన్నీ తెలుసుకోవడం చేత కాదు. మనం ఇవన్నీ అవసరమైతే చదవగలం, రాయగలం, తెలుసుకోగలం, వినగలం. సో ఈ బాధ్యతలన్నీ గుర్తించి దానికి తగ్గట్లుగా ప్రవర్తించే వాళ్ళు మనకి ఇవన్నీ భగవంతుడు ఇచ్చారు, ఉపయోగించుకుని మనం జ్ఞానాన్ని పొంది ఈ జనన మరణ చక్రం నుంచి విముక్తి పొందాలని తెలుసుకునే వాళ్ళు మరి నిజమైనటువంటి జ్ఞానులు, భక్తులు అని అనబడతారు. ఎవరైతే ఈ బాధ్యతలు, మన బాధ్యత, మనం మానవుడిగా పుట్టినప్పుడు ఏ రకంగా కైవల్యాన్ని పొందాలి, ముక్తిని పొందాలి, భగవంతుణ్ణి పొందాలి, జనన మరణ చక్రం నుండి ఆధ్యాత్మిక ప్రపంచానికి వెళ్ళాలి అనేటటువంటి ఈ జిజ్ఞాస మరి భక్తులకు ఆ బాధ్యత మన మీద ఉన్నది. ఆ జిజ్ఞాసతో తెలుసుకుని ఆ మార్గంలో ప్రయాణం చేసి సాధన చేసి మనం ఆ స్థితికి చేరుకోగలగడం మనిషిగా మన బాధ్యత. కాబట్టి ఈ బాధ్యతను గుర్తించి దానికి అనుగుణంగా ప్రవర్తించే భక్తులు మరి వాళ్ళని భక్తులు, దైవ గుణాలున్న వాళ్ళు అంటారు. అది గుర్తించలేకుండా ఈ బాధ్యతను మరి కామక్రోధ లోభ మోహ మదమాత్సర్యాలతో ఈ భౌతికత్వంతోనే నిండి ఉన్నప్పుడు ఇక వాళ్లను రాక్షసులు అంటారు. సో రాక్షసులు అంటే ఏదో మనకి సినిమాల్లో కానీ ఈ పుస్తకాల్లో చూపించినట్లు భయంకర ఆకారాలతో వాళ్ళు ఏదో పెద్ద పెద్ద మొహాలతో, పళ్ళతో పెద్ద భయంకరంగా ఉంటారని మనం అనుకోక్కర్లా. ఈ లక్షణాలే రాక్షస లక్షణాలు, అంతేగాని శారీరక లక్షణాలను బట్టి ఎవరిని రాక్షసులని మనం అనం. మానసికంగా ఈ గుణాలు ఉన్నప్పుడు వాళ్ళు అసురీ లక్షణాలు, వాళ్ళే రాక్షసులు. కాబట్టి అలా దైవభక్తి ఉన్న మనం చూసాం కదా, దైవాసుర సంపదలు అంటే గుణాలు అని. దైవాసుర సంపద విభాగ యోగంలో దైవ గుణాలు ఏమిటి, ఆసురీ గుణాలు ఏమిటి, సో అక్కడ చూసాం.
అంధకారం, గర్వం, కామం, క్రోధం, బలం, దర్పం, తర్వాత ఈ లోకం అంతా మనం సుఖపడటానికే ఉన్నది, ఇంద్రియ తృప్తికే ఉంది, వేరే ఉద్దేశం ఏమీ లేదు, దీనికి ఒక అధిపతి లేడు, అన్ని ఇటువంటి ఆలోచనలతో ఇంకా ఇంకా నేను ఇంత సంపాదిస్తాను, అంత సంపాదిస్తాను, వాళ్ళకంటే గొప్పవాడిని, వీళ్ళకంటే గొప్పవాడిని, నా నా సర్కిల్లో ఉన్న వాళ్ళందరూ గొప్పవాళ్లే, నేను గొప్ప గొప్ప పనులు చేయగలను, పెద్ద పెద్ద యాగాలు అవన్నీ అంటే ఇటువంటి పెద్ద పెద్ద పనులు చేసి పేరు ప్రతిష్టలు తెచ్చుకోగలను, అబ్బా వీళ్ళెవరు ఇంత బాగా చేస్తున్నారని నలుగురు మెచ్చుకునే రకంగా అని ఇవన్నీ కూడా దానవ ప్రకృతి ఉన్న వాళ్ళు ఈ రకంగా ఆలోచిస్తారు. ఇంకా ఇంత కూడబెడతాను, అంత కూడబెడతాను, ఇంత ఉంది, ఈ 10 లక్షలు ఉంది, ఈ 10 లక్షలు 20 లక్షలు చేస్తాను, అప్పుడు ఇంకా ధనవంతుని అవుతాను. ఇవన్నీ ఈ రకంగా ఈ ఆలోచన విధానం అంతా కూడా కరెక్ట్ కాదు. అంటే అత్యాశ అన్నమాట, అది వేరే ఏం లేదు, దురాశ. నీకు కావలసినంత వరకు ఉండి నువ్వు తృప్తితో ఉండు అని చెప్తున్నా. నీ ఫ్యామిలీ ఉంటే ఫ్యామిలీని పోషించుకోవడానికి నువ్వు ఎంతవరకు మీరందరూ కంఫర్టబుల్గా ఉండాలో అంతవరకు చేసుకోవచ్చు. అయితే ఏది చేయకూడదా, మరి వీళ్ళకి చదువులకు కావాలి, వాటికి కావాలి, వీటికి కావాలి, దేనికైనా మనం అనుకుంటే ఆ లిమిట్ని పెంచుకోవచ్చు, లేదంటే సరిపోతుంది అనుకుంటే సరిపెట్టుకోవచ్చు. పాయింట్ ఏమిటి అంటే అవసరమైన దానికంటే ఎక్కువ కోసం ప్రాకులాట ఆపు. దాని మీద ఎంతసేపు ఇంకా ఎలా తెచ్చుకున్నాం అనే ఆ ఆరాటం, ఆ ప్రాకులాట తగ్గించుకుని ఆ కోరికలు తృప్తి పడండి ఉన్న దాంతో అని చెప్పి చెప్తున్నారు. కాబట్టి ఇలా ఉండగలిగినప్పుడు మరి ఎన్ని సంవత్సరాలున్నా ఈ మెంటాలిటీతో మనం పనులు చేస్తే కర్మబంధాలు ఏర్పడవని సెకండ్ దాంట్లో చూసాం. ఇంతకంటే వేరే మార్గం కూడా లేదు అసలు. కర్మబంధాలు ఏర్పడకుండా ఉండాలంటే ఇలా దురాశ తగ్గించుకుని, అంటే కోరికలు తగ్గించుకుని నువ్వు తృప్తితో ఉండు. ప్రపంచంలో అందరికంటే ధనవంతుడు ఎవరని ఆ యక్షుడు ఈ ధర్మరాజును అడిగినప్పుడు మీకు ఈ కథ తెలిసే ఉంటుంది. వీళ్ళు అరణ్యవాసం చేసేటప్పుడు పాండవులు ఎక్కడో దాహం వేస్తే ఒక్కొక్కరు వెళ్తారు మంచినీళ్ళు తీసుకురమ్మని ధర్మరాజు చెప్తే, ముందు నకులుడు, సహదేవుడు, నకులుడు, తర్వాత అర్జునుడు, భీముడు అందరూ వెళ్ళి ఈ యక్షుడు అడిగిన ప్రశ్నలకు సమాధానం చెప్పలేక, తర్వాత చెప్పాల్సిన అవసరం లేదనే అహంకారంతో నీళ్లు తాగి వాళ్ళందరూ అక్కడ పడిపోతారు. చివరికి ధర్మరాజు వీళ్ళంతా ఏమయ్యారా అని వస్తే నలుగురు అక్కడ ఉంటారు. ఇదేమిటి నా తమ్ముళ్ళకి ఏమైందంటే ఆ యక్షుడు మరి వాళ్ళు ఏ ప్రశ్న చెప్పలేదు, సమాధానం కూడా చెప్పకుండా నీళ్లు తాగడానికి ప్రయత్నించారు కొందరు. నువ్వు చెప్పినట్లయితే నీ తమ్ముళ్ళందరూ మళ్ళీ నీకు లభిస్తారని చెప్తే అతను అడిగిన ప్రశ్నలన్నిటికీ కూడా ఆయనకి తృప్తి కలిగించే విధంగా ధర్మరాజు సమాధానాలు చెప్పడం జరుగుతుంది. వాటిలో ఒకటి ఏమిటంటే ప్రపంచంలో అందరికంటే ధనవంతుడు, ఐశ్వర్యవంతుడు ఎవరు అని అడిగితే కోరికలు లేనివాడు అని చెప్పి ధర్మరాజు సమాధానం చెప్తాడు. అంతే కదా, ఎంత ధనం ఉన్నా నీ కోరికలకు అంతు లేకపోతే ఇంకా నీకు తృప్తే ఉంది. ఇంకా ఏమీ లేకపోయినా నీవు ఏ పూట కాపూట ఎవరో ఒకరిస్తే తిని తృప్తిగా ఉన్నవాడే నీకంటే తృప్తిగా ఆనందంగా ఉన్నాడు ఐశ్వర్యవంతుడు. కాబట్టి అది ఇక్కడ ఏమిటంటే నువ్వు దురాశకు పోవద్దు, ఇంకా ఇంకా కావాలని ఆ తాపత్రయం వద్దు అంటున్నారన్నమాట. ఆ తాపత్రయాలు లేకుండా నువ్వు తృప్తితో నీకు అవసరమైనంత వరకు ఉన్నప్పుడు నీకు ముక్తికి కూడా అదే మార్గం, వేరే మార్గం లేదు అని చెప్పి నెక్స్ట్ ఏం చెప్తున్నారు, ఆత్మను చంపుకున్నప్పుడు ఇక అలాంటి చీకటి లోకాలకు వెళ్తారు అని చెప్పి తమోమయ ప్రదేశాలు అని ఇక్కడ ఈ శ్లోకంలో చెప్తున్నారు. అది అందుకని ఆత్మను చంపుకున్న వాళ్ళు ఎవరు అంటే ఇలాంటి ఆసురీ లక్షణాలు ఉన్నవాళ్ళు. అందుకే వాళ్ళు ఆసురీ లోకాలకు వెళ్తున్నారు, వాళ్ళ బుద్ధికి తగ్గ లోకాలు. యద్భావం తద్భవతి. మన మెంటాలిటీ ఎలా ఉంటే అలాంటి దానికి అనుకూలమైన ప్రదేశానికి వెళ్తాం. మనం చీకట్లో అజ్ఞానంలో తమో గుణంలో ఉంటే ఆ చీకటి అజ్ఞానం తమో గుణం ఎక్కడుందో అక్కడికే వెళ్తాం. అదే మనం మరి సత్వగుణంలో ఉంటూ జ్ఞానంలో ఉన్నామంటే ఆ జ్ఞానం సత్వగుణం ఎక్కడుంటుందో అక్కడ జ్ఞానులు ఉండే చోటికి వెళ్తాం. సో అది ఇక్కడ. సో ఇలాంటి లోకాలు ఆసురీ లోకాలను ఉంటాయి. అలాంటి లోకాలకు ఈ తమోమయ ప్రవృత్తి ఉన్న వాళ్ళు వెళ్తారు అని చెప్పి చెప్తున్నారనమాట. మరి మానవ జన్మ ఎన్నో లక్షల సంవత్సరాల తర్వాత, ఎన్నో జనన మరణాల తర్వాత వచ్చిందని చెప్పేసి మనం గుర్తుంచుకోవాలి. మరి మనం చూసాం 84 లక్షల జీవరాశుల తర్వాత
మానవ జన్మ వస్తుంది అని. సో ఈ ఎంతో విలువైనది ఈ మానవ జన్మ. కాబట్టి ఈ జన్మలోనే మనకి ఈ ముక్తిని తెచ్చుకునే అవకాశం ఉన్నది. కాబట్టి ఈ అవకాశం వచ్చింది కాబట్టి దానిని మనం ఉపయోగించుకోవాల్సింది అని భాష్యంలో చెప్తున్నారు. సో మరి వైదిక గ్రంథాలు, గురువులు, అనుభవజ్ఞులు వీటన్నిటినీ మరి ఈ ఉపయోగించుకున్న అటువంటి నావలతో మనం పడవలతో ఈ భవసాగరాన్ని దాటడానికి ప్రయత్నించాలి అని చెప్తున్నారు. సో గమ్యస్థానాన్ని చేరుకోవడానికి ఆ నావను మనం ప్రయాణం, అందుకే మానవ శరీరంలో సౌకర్యాలు ఆ నావను కోరుకున్న గమ్యస్థానం చేర్చడానికి ఒడిదుడుకులు లేకుండా ప్రయాణం చేయడానికి తోడ్పడే అనుకూల వాయువులు అన్నమాట. ఏది ఈ వైదిక గ్రంథాలు ఇప్పుడు ఒక నావ ఉందనుకోండి, ఆ నావ సాఫీగా వెళ్ళాలి అంటే సుడిగాలులు వస్తే కుదరవు కదా. సో అనుకూలమైన గాలి ఉంటేనే నావ చక్కగా ప్రయాణం చేసి గమ్యాన్ని చేరుకోగలుగుతుంది. సో మనకి ఈ భవసాగరం అనే సముద్రాన్ని దాటడానికి మన నావకు అనుకూలమైన వాయువులు ఏమిటి అంటే వైదిక గ్రంథాలు, గురువులు, మరి అనుభవజ్ఞులు, వీళ్ళందరినీ మనం వాళ్ళందరి దగ్గర నుంచి నేర్చుకున్నప్పుడు అవి మనకి అనుకూలమైన వాయువులు. వాటి సహాయంతో మన నావను ఈ భవసాగరాన్ని దాటడానికి ప్రయత్నించవచ్చు అని చెప్తున్నారు. ఇవన్నీ ఉండి కూడా ఈ సౌకర్యాలు మనం మరి ఉపయోగించుకోకపోతే వాళ్ళనే ఆత్మను చంపుకున్న వాళ్ళు అంటారు. మరి గ్రంథాలు ఉన్నాయి, చదవకపోతే గురువులు ఉన్నారు, చెప్పించుకోకపోతే అనుభవజ్ఞులు ఉన్నారు, తెలిసిన వాళ్ళు, వాళ్ళ దగ్గర వినకుండా మనం తప్పు మార్గంలో వెళ్తే మరి ఆత్మను చంపుకున్న వాళ్ళమే అవుతాము. అందుకే గురువు యొక్క ఆజ్ఞను తప్పకుండా ఫాలో అవ్వాలి. వాళ్ళు ఊరికినే చెప్పరు, ఏదైనా చెప్పారంటే ఒక ఉపయోగం లేనిదే ఆ మాట చెప్పరు. కాబట్టి వాళ్ళు చెప్పారు అంటే మరి గురువు ఆజ్ఞను తూచా తప్పకుండా పాటించాలని చెప్తూ ఉంటారు. అందుకని సో అదన్నమాట ఇక్కడ. ఇలా ఆత్మను చంపుకున్న వాళ్ళు ఇక శాశ్వతంగా దుఃఖంలో ఉండడానికే ఈ అజ్ఞాన చీకటి లోకాలకు వెళ్ళిపోతారని చెప్పి ఇక్కడ ఈశోపనిషత్తు చెప్తోంది. సో మనం సరి అయిన మార్గంలో ఉండాలి అని చెప్తున్నారు. మరి ఎన్నో జంతువులు ఉన్నాయి, వాటన్నిటికీ ఆర్థిక అవసరాలు వాటికి ఉంటాయి. ఏది మరి అన్నీ భోంచేయాలి, ఏ జీవి అయినా సరే ఆహారం అవసరం. అయితే వాటి యొక్క అవసరాలన్నీ మనంతా సొఫిస్టికేటెడ్గా అవి తీర్చుకోలేవు. పాపం అవి ఎలా వీలైతే అలా ఆహారం తీసుకుంటుంటాయి. మనమంటే కూరగాయలు అవి తెచ్చుకుంటాము, వండుకుంటాము, ఏదో ఒక కంచంలో పెట్టుకుంటాము, కూర్చుని తీరుగా తీసుకుంటాం. పాపం వాటికి ఏం తెలుసు ఎక్కడ ఎలా ఉంటే అలా తీసేసుకుంటూ ఉంటాం అన్నమాట. అందుకని మనకు అన్ని రకాల సౌకర్యాలు మనకు ఉన్నాయి, కానీ మరి అయినా కూడా అంటే ఉన్నాయి. మరి ఇప్పుడు ఈ జంతువులతో పోలిస్తే పాపం వాటికి ఇంత సౌకర్యం కూడా లేదు, మనకున్న సౌకర్యం. ఇప్పుడు చిన్న గుమస్తా ఉద్యోగి కంటే ఉన్నత ఉద్యోగికి మరి ఎన్నో సౌకర్యాలు ఉంటాయి. అలాగే జంతువుల కంటే మనకెన్నో సౌకర్యాలు ఉన్నాయి. ఎందుకు? కారణం ఏమిటి అంటే ఇప్పుడు ఈ ఉన్నత అధికారి ఉన్నాడు అంటే కొన్ని డ్యూటీస్ అతను చెయ్యాలి. అలాగే మరి ఆకలితో ఆ డ్యూటీస్ చేయడానికి అతనికి ఇంకా కొంచెం ఎక్కువ సదుపాయాలు ఉండాలి. సో అందుకని ఆయనకు ఆ సదుపాయాలు ఇవ్వడం జరుగుతుంది. అలాగే జంతువుల కంటే మనిషికి ఎందుకు ఈ సదుపాయాలు ఉన్నాయి అంటే మనిషి కూడా జంతువుల కంటే ఎక్కువ ధర్మాన్ని నిలపడం కోసం ప్రయత్నం చెయ్యాలి. కాబట్టే అతనికి ఈ అవకాశం ఇచ్చారు. ఏది జ్ఞానం నేర్చుకుంటే అతను జ్ఞానవంతుడు అవుతాడు, ధర్మాన్ని నిలుపుతాడు అని. అందుకని మనకి జంతువుల కంటే ఈ అవకాశం కూడా ఇచ్చారు. ఇచ్చిన అవకాశాన్ని ఉపయోగించుకోకపోతే మరి ఆత్మను చంపుకున్న వాళ్ళే అవుతారు. మనకంటే జంతువులే బెటర్ అనిపించే స్థితికి వెళ్తాం. కాబట్టి అది ఇక్కడ ఈశోపనిషత్తులో ఈ శ్లోకంలో ఆత్మను చంపుకున్న వాళ్ళు ఎవరైనా సరే ఇలా తమో గుణమైన ప్రపంచానికి వెళ్తారు అని చెప్తున్నారు. సో నెక్స్ట్ శ్లోక 4వ మంత్రం, అది కూడా క్విక్గా చూద్దాం. అనేజదేకం మనసోజవీయో నైనద్దేవ ఆప్నువన్ పూర్వమర్షత్
తద్ధావతోన్యానత్యేతి తిష్టత్ తస్మన్నిసో మాతరిష్వా దధాతి. సో స్వధామంలో ఉన్నా కూడా భగవంతుడు మనసు కంటే ఎక్కువ వేగంతో ప్రయాణం చేసి అందరినీ అతిక్రమించగలడు. సో మనస్సు చాలా వేగంగా ప్రయాణిస్తుందని చెప్పుకున్నాము. మనం ఇక్కడ ఉంటే ఒక్క నిమిషం మళ్ళీ అమెరికా దేశంలో ఉండొచ్చు, ఇంకే దేశంలో అయినా మన మనసు వేగంగా వెళ్ళిపోతుంది కదా. సో ఇది మనస్సు కంటే కూడా భగవంతుడు వేగంగా ప్రయాణించగలరు. శక్తివంతులైన దేవతలు కూడా ఆయన్ని సమీపించలేరు. భగవంతుని గురించి ఇక్కడ మళ్ళీ చెప్తున్నారనమాట. సో ఇక్కడ మనిషి ఏ రకంగా ఉండాలి అన్నది మొట్టమొదట భగవంతుడు పూర్ణుడు అని చెప్పిన తర్వాత మనం ఏ రకంగా ఉండాలి, అవసరమైన దానికంటే ఎక్కువ తీసుకోకూడదు. ఇలా తీసుకోకుండా ఉంటున్నప్పుడు రెండవ మంత్రం ఏం చెప్పింది, ఎన్ని సంవత్సరాలున్నా మీకు బంధాలు ఏర్పడవు. మూడవ మంత్రం ఏం చెప్పింది, అలా కాకుండా మీరు ఆసురీ ప్రవృత్తితో ఉన్నారు అంటే మీరు ఆసురీ లోకాలకే వెళ్తారు. దానవ ప్రవృత్తి, తమో గుణం, అజ్ఞానం ఉంటే తమో గుణం అజ్ఞానం ఉన్న లోకాలు ఉంటాయి, వాటిలోకి వెళ్తారు అని చెప్పిన తర్వాత మళ్ళీ 4వ మంత్రంలో భగవంతుని గురించి చెప్తున్నారు. స్వధామంలో ఉన్నా కూడా ఆయన మనస్సు కంటే ఎక్కువ వేగంగా ఎక్కడికైనా వెళ్ళగలరు. అలాగే పరిగెత్తుతున్న ఇతరులందరినీ ఆయన అతిక్రమించగలరు. శక్తివంతులైన ఈ దేవతలు కూడా ఆయన్ని సమీపించలేరు. ఒకే చోట ఉన్నప్పటికీ అతడు వాయువుని వర్షాన్ని సమకూర్చే దేవతలను కూడా ఆయనే నియమిస్తాడంటే ఆయన అధీనంలోనే ఉంటాయి, ఆయన కంట్రోల్లోనే. వాయువు అయినా వర్షమైనా మహత్వంలో అతడు అందరినీ అతిశయిస్తాడు. సో ఆయన కంటే మించిన మహత్తు ఇంకా ఎవరికీ లేవు భగవంతుని మించింది. సో మనసు కంటే వేగంగా వెళ్ళగలరు, పరిగెత్తుతున్న అందరినీ కూడా అతిక్రమించగలరు. దేవతల్ని మరి దేవతలు కూడా ఆయన్ని అందుకోలేరు. అలాగే వాయువు వర్షాన్ని సమకూర్చే వాళ్ళని కూడా భగవంతుడే నియమిస్తారు. ఇది మనకి భగవద్గీతలో కూడా భగవంతుడు చెప్తారు, నేనే వర్షాన్ని కురిపించేది, ఆపివేసేది కూడా నేనేనని. అదే ఇక్కడ మనకి క్లుప్తంగా ఈ ఈశోపనిషత్తులో ఆ విషయాలు వస్తున్నాయి. అది ఇందాక కూడా చూసాం ఆ విషయం. సో భగవద్గీత విపులంగా చెప్పింది, ఇక్కడ అదే విషయాలు క్లుప్తంగా చెప్తున్నారు. ఒకే చోట ఉన్నా కూడా వాయువుని వర్షాన్ని సమకూర్చే దేవతలను ఆయన నియమిస్తారు. ఇక మహత్యంలో ఆయనను మించిన వాళ్ళు ఎవరూ లేరు, అందరినీ ఆయన అతిశయిస్తారు, అందరినీ మించిన వాళ్ళు అని చెప్పి ఇక్కడ భగవంతు తత్వాన్ని, ఆయన లక్షణాల్ని చెప్తున్నారు. వేదాంతి కూడా మానసిక భావాలతో భగవంతుణ్ణి తెలుసుకోలేరు. ఎవరైనా సరే భగవద్ అనుగ్రహంతోనే మరి ఆయన్ను తెలుసుకోగలుగుతారు. బ్రహ్మ సంహిత ఏం చెప్పిందంటే కొన్ని వందల సంవత్సరాలు ప్రయాణించినా కూడా మరి మనం భగవంతుడికి దూరంగానే ఉంటాము, ఫిజికల్గా ఆ రకంగా వెళ్ళాలి అంటే అని చెప్పి చెప్తున్నారు. ఎందుకంటే ఆయన ఈ ఆధ్యాత్మిక ఆకాశం అంతా దాటి ఆ పైన ఉంటుంది కాబట్టి భగవద్ధామం, గోలోకం, అక్కడ ఉండి ఆయన ఇప్పుడు దివ్యలీలలో నిమగ్నులై ఉంటారు. విష్ణు పురాణంలో కూడా ఆయన శక్తులు అగ్ని నుంచి వచ్చే వేడి వెలుగుతో పోల్చబడ్డాయి అని చెప్పి చెప్తున్నారు. అగ్ని నుంచి ఎంత వేడి వస్తుందో, వెలుగు వస్తుందో, భగవంతుడి శక్తిని ఆ రకంగా విష్ణు పురాణంలో పోల్చారనమాట. ఎక్కడున్నా ఆ భగవంతుడి యొక్క శక్తి, ఆయన యొక్క వెలుగు అన్ని చోట్లకి కూడా ప్రసరించగలదు అని చెప్పి ఇక్కడ భాష్యంలో చెప్తున్నారు. సో ముఖ్యంగా శ్లోకంలో చెప్పింది ఏమిటి అంటే ఇది, ఆయన మనసు కంటే ఎక్కువ వేగంగా ప్రయాణించగలరు, ఎవరు ఆయన్ని అందుకోలేరు, దేవతలు కూడా ఆయన్ని అందుకోలేరు. అలాగే వాయువును వర్షాన్ని కూడా ఆయనే కంట్రోల్ చేస్తూ ఉంటారు. మహత్యంలో ఆయన మించిన వాళ్ళు లేరు. అనేజదేకం, స్థిరమైనది, ఏకం ఒక్కటే అయినది, మనస్సు కంటే జవీయ ఎక్కువ వేగం ఉన్నది. ఏనత్, ఈ భగవంతుడు దేవ ఇంద్రాది దేవతలు నా ఆప్నువా అని పొందలేకపోయారు. ఈ భగవంతుడిని దేవతలు కూడా అందుకోలేకపోయారు. పూర్వం అంటే ఇంతకు ముందు అర్షత్ అంటే శీఘ్రంగా పోయేది. పూర్వం అర్షత్ అన్నారు కదా ఫస్ట్ లైన్లో లాస్ట్ వర్డ్, అంటే ఇంతకు ముందే శీఘ్రంగా పోయేది. తత్ ధావత అంటే
అతను పరిగెత్తుతున్న అన్యాన్ ఇతరులందరినీ కూడా అత్యేతి అతిక్రమిస్తుంది. ఏది భగవత్ శక్తి. సో ఈ దేవతలు కూడా ఆయన్ని పొందలేరు, పరిగెత్తే అందరినీ కూడా ఆయన అతిక్రమిస్తారు. అందరం జీవనం సాగిస్తున్న భగవంతుడు అందరినీ కూడా అతిక్రమిస్తాడు. తిష్టత్ అంటే ఒకే స్థలంలో ఉండి, ఒక చోట ఉండి, అస్మిన్నపో తస్మిన్ ఆ పరతత్వంలో స్థితుడై ఉంటూ, అప అంటే నీరు, ఇక్కడ వర్షం, ఆపో మాతరిశ్వ అంటే వాయువును, దధాతి ఆయన సమకూరుస్తాడు అని చెప్తున్నారు. ఆయన ఇలా తన పరతత్వంలో నిమగ్నమై ఉంటూ ఆయన వర్షాన్ని, ఆ తర్వాత వాయువును కూడా ఆయన సమకూరుస్తాడు అని చెప్తున్నారు. తిష్టత్ అస్మిన్ ఒక చోట ఉండి, ఆ పరతత్వంలో ఉండి, అంటే ఈ చైతన్యంలో భగవంతుడు ఉన్నారు కాబట్టి ఈ సృష్టిలో మొత్తంలో కూడా అన్ని చోట్ల ఉంటున్న ఆయన ఒక చోట ఉన్న అన్ని చోట్ల వ్యాపించి ఆయన శక్తితో, అందుకే ఆయన అన్ని చోట్లకి మనసు కంటే వేగంగా వ్యాపించగలరు. అందరూ దేవతలు కూడా ఆయన్ను మరి ఇలా పొందలేరు ఫుల్గాను అని చెప్పి, మరి అన్యులెవ్వరూ కూడా ఆయన్ని అందుకోలేరు. వీటన్నిటికంటే శీఘ్రంగా ఆయన వెళ్ళగలరు. ఈ రకంగా ఆయన అన్నింట్లోనూ మరి పరతత్వంలో నిమగ్నమయ్యే ఆయన వర్షాన్ని, వాయువుని అన్నీ కూడా మనకి సమకూరుస్తున్నారు భగవంతుడు అని ఈ 4వ మంత్రానికి అర్థం. సో ఈరోజు ఇక్కడితో ఆపుదాము. 2, 3, 4 ఈరోజు చూసాము. రేపు 5వ మంత్రం నుంచి మళ్ళీ కంటిన్యూ చేద్దాం. హరే కృష్ణ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ అందరికీ. హరే కృష్ణ. శ్రీదేవి మాతాజీ ధన్యవాదాలు మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు. హరే కృష్ణ. శ్రీదేవి మాతాజీ అటెండెన్స్ పెట్టారు, అందరూ అటెండెన్స్ తీసుకోండి. మాతాజీ హరే కృష్ణ మాతాజీ. ఇప్పుడు ఈ 6th బ్యాచ్ వాళ్ళది డిస్కస్ అడగచ్చా మాతాజీ? ఇప్పుడు